ఫ్రెండ్స్ మనం సాధారణంగా వింటర్ సీజన్ వస్తే అరకు, పాడేరు, వంజంగి వెళ్ళడానికైతే ఫస్ట్ ప్రిఫరెన్స్ ఇస్తాం. బట్ ఫర్ ద చేంజ్ మన గజపతి జిల్లా పలాస, ఇచ్చాపూర్, బరంపూర్ ఈ ఏరియాలో ఎవరైనా ఉంటే ఒక్కసారి మహేంద్రగిరి మీరు విజిట్ చేయండి. వింటర్ సీజన్లో అయితే అద్భుతంగా, అత్యద్భుతంగా అయితే ఉంటుంది. ఆ స్నోఫాల్ అది ఇక్కడ మీరు చూడొచ్చు బ్యాక్గ్రౌండ్లో ఎంత బాగుందో స్నోఫాల్. ప్రస్తుతానికైతే మనం బురుకుద జంక్షన్లో ఉన్నాం. ఇక్కడ టికెట్ పాస్ తీసుకుని అయితే మనం మహేంద్రగిరి పైకి అయితే వెళ్ళాల్సి ఉంటుంది. చూడండి ఎంత బాగుందో సీనరీ. ఆ తర్వాత టికెట్ తీసుకొని మనం బురుకుద నుండి మహేంద్రగిరి వెళ్ళే రోడ్లో ఈ మంచు అయితే కనిపిస్తుంది. మీరు ఎప్పుడైనా మహేంద్రగిరి ఉంటే కామెంట్ బాక్స్లో కామెంట్ చేయండి. వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్